ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមនិមន្តបកស្រាយទី1ទី2ទី3កុំចូលទៅទាំងអស់ណាសួរតែ3ហ្នឹងហើយកុំសួរត្រឹមកំពង់ពពិលនេះឯងហួសទៅដល់ព្រែកត្មាក់ដូចពេកឯញាតយកមែនអញ្ចឹងសួរ1ឆ្លើយ1សួរ2ឆ្លើយ2បាទសួរ3ឆ្លើយ3សូមនិមន្តសូមអនុមោទនីនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทธรัตนตยัสสะខ្ញុំប្រកករណាម្ចាស់សូមនមស្ការលំអរលំអោនកាយវិចាចិត្តក្រាបថ្វាយបង្គំចំពោះព្រះរតនត្រ័យទាំងឡាយ3គឺព្រះពុទ្ធរតន1ព្រះធម្មរតន1និងព្រះសង្ឃរតន1ដែលជារតនឯកដ៏ដំដំប្រសើរវិសេសពងពោះនៅលើលោកដោយសេចក្តីគោរពជ្រះថ្លាបន្តបន្តជាប់អំពីការគោរពបាទនមស្ការចំពោះគុណព្រះរតនត្រ័យមានប្រពុតជាដើមប៉ុណ្ណេះនេះដើម្បីបានជាឱកាសសម្រាប់ខ្ញុំព្រះករុណាអាត្មាភាពបានចូលរួមសម្ដែងព្រះធម៌ទេសនាក្នុងកម្មវិធីបុណ្យឈាបនកិច្ចរបស់លោកតាបាសកបស៊ីមដែលបានធ្វើការលកិរិយាទៅកាន់បរតលោកខាងមុខនាពេលថ្មីថ្មីនេះបានមិញព្រះមហាថាព្រះអង្គបានបញ្ជាក់ប្រវត្តិរឿងរ៉ាវនៃព្រះកុមារកស្សបៈទាំងបានលើកយកនៅសំណួរដែលសទ្ធាវេសមហាព្រហ្មចូលទៅទូសួរព្រះកុមារកស្សបៈនៅក្នុងព្រៃអន្ធវ័នហើយទាំងព្រះកុមារកស្សបៈបានលើកឡើងនៅសំណួរនឹងបានទូសួរចំពោះព្រះដ៏មានព្រះភ័ក្រហើយសំណួរទាំងអស់នោះព្រះមហាថាព្រះអង្គបានបញ្ជាក់ថាសំណួរទាំង15ហ្នឹងមានអ្វីខ្លះតែមិនទាន់បានបកស្រាយឲ្យរឹងរឹតតែយល់ច្បាស់សម្រាប់ញាតិញោមហើយខ្ញុំបកណ្ណាអាត្មាភាពបានឱកាសពីព្រះមហាថាហ្នឹងគឺបញ្ជាក់3ចំណុចត្រង់ចំណុចទី1គឺមានដំបូក1ចំណុចទី2ហើយផ្សែងពេលយប់ចំណុចទី3ភ្លើងឆេះពេលថ្ងៃអញ្ចឹងបាញ់មិញព្រះមហាថាព្រះអង្គឲ្យបញ្ជាក់ទាំង3ចំណុចត្រង់ចំណុចទី1ដែលសទ្ធាវាមហាព្រហ្មបានទូលសួរព្រះកុមារកស្សបៈព្រះកុមារកស្សបៈបានសួរចំពោះព្រះដ៏មានព្រះភ័ក្រថាអ្វីទៅដែលមានដំបូក1ព្រះដ៏មានព្រះភ័ក្រព្រះអង្គទ្រង់បញ្ជាក់ថាដំបូក1គឺបានទៅដល់រូបរាងកាយសភាពនៃដំបូកកាត់ឡើងទៅដោយតែសត្វកណ្ដៀរនាំគ្នាជញ្ជូនយកនៅដីយកមកលាយជាមួយនឹងជាតិស្អិតដែលកើតចេញអំពីទឹកមាត់របស់សត្វកណ្ដៀរបានទៅជាដំបូកជាទីអាស្រ័យនៅរបស់សត្វកណ្ដៀរជាទីអាស្រ័យនៅរបស់សត្វទាំងឡាយផ្សេងទៀតមានកណ្ដោលមានពោះវែកជាដើមសត្វទាំងឡាយច្រើនគឺរស់នៅក្នុងរន្ធនៃដំបូកដំបូកមានរន្ធយ៉ាងណាហើយរូបរាងកាយរបស់យើងក៏មានរន្ធដូចគ្នារូបរាងកាយរបស់យើងមានរន្ធ9ណាញាតិញោមដឹងរូបរាងកាយរបស់យើងមានរន្ធទេរន្ធ9គឺរន្ធត្រចៀក2រន្ធភ្នែក2ទៀត4រន្ធច្រមុះ2ទៀត6រន្ធមាត់1ទៀត7រន្ធអុចារៈ1 8រន្ធបាសាវៈ9អញ្ចឹងដំបូកគឺរូបរាងកាយរបស់យើងនឹងប្រកបទៅដោយរន្ធ9ជាទីអាស្រ័យនៅរបស់សត្វរោគទាំងឡាយរោគទាំងឡាយគ្រឿងមិនស្អាតទាំងឡាយគឺនៅនឹងដំបូកគឺរូបរាងកាយដោយដែលដំបូកជាទីអាស្រ័យនៅរបស់សត្វទាំងឡាយមានកណ្ដៀជាដើមអញ្ចឹងរូបរាងកាយរបស់យើងគឺជាសម្បុករបស់រោគគឺជាសម្បុករបស់គ្រឿងមិនស្អាតគ្រឿងមិនស្អាតទាំងឡាយតែងតែចេញនៅតាមទ្វារទាំងឡាយ9ហ្នឹងដូចជាសត្វទាំងឡាយនៅក្នុងដំបូកវាចេញទៅតាមរន្ធក៏ចឹងដែរញាតិញោមមើលគ្រឿងទាំងឡាយដែលមិនស្អាតវាចេញមកទៅតាមរន្ធទាំង9គឺដំបូករូបរាងកាយរបស់យើងនឹងឯងតាមភ្នែកក៏មានតាមត្រចៀកក៏មានតាមច្រមុះក៏មានតាមមាត់ក៏មានតាមភ្នែកតាមមាត់និងតាមអុចារៈតាមបាសាវៈបញ្ចេញមកសុទ្ធតែគ្រឿងមិនស្អាតទាំងអស់ណាញោមណា
จังดังใส่เกคลาเต้นกน้องขลุ่นบาดเยิ้งนั่งจังเมาสัตว์อดสัตว์บ่ไปหอบโจลเต้าเวนสัตว์เอ้ยสัตว์เป็ดได้เยิ้งเมียนมาหอบช่างเมียนหมอนเสี่ยวเมียนตี๋อังเมียนหมอนควายใส่จุกควายบิสตักรบบาช่างช่างนั่งจุ่มขณีหอบนะยมนะจุ่มขณีหอบช่างเอ้ยช่างกรันแต่ดั่งโจลเต้าดอนหมอดเป็นนะជារបស់លែងគួរឲ្យឆ្ងាញ់ហើយលោកអ្នកប្រាជ្ញលោកប្រៀបធៀបដំបូងគឺរូបរាងកាយរបស់យើងនឹងដូចជាកន្ថោឬក៏ធុងសំរាមធម្មតាកន្ថោហើយធុងសំរាមញោមយករបស់ដែលល្អរបស់ដែលស្អាតរបស់ដែលឆ្ងាញ់មកពីណាក៏ដោយយកបោះចូលក្នុងកន្ថោយកទៅបោះចូលក្នុងធុងសំរាមហ៊ានហូបទៀតទេញាតិញោមអត់ទេអញ្ចឹងរបស់ដែលឆ្ងាញ់មន់ខ្វាយក៏ដោយមន់ស្ងោក៏ដោយផ្លែមៀនក៏ដោយផ្លែសាវមកហើយបើសិនជាបកទុកនៅក្នុងចាននៅក្នុងថាសយើងហ៊ានលើកហូបប៉ុន្តែគ្រាន់តែដាក់ចូលដល់ក្នុងមាត់ខ្ជាក់មកវិញគ្មានអ្នកណាហ៊ានបរិភោគក្រៅយើងទេញាតិញោមណាគ្មានអ្នកណាហ៊ានបរិភោគក្រៅយើងទេអញ្ចឹងរូបរាងកាយរបស់យើងប្រៀបធៀបដោយកថាហើយធំសម្រាប់មែនមែនដូចឯមិនដូចក្រាន់តែលេបកន្លងនៅបំពង់កទៅកាលណារបស់ដែលល្អមកវិញលែងឆ្ងាញ់លែងស្អាតលែងល្អទៀតហើយទឹកថ្នោតមកផ្ដិលដាក់ទៅផ្អែមអើយផ្អែមទៅចាប់មាត់ហើយចាស់ចាំមើលដល់វាមកវិញញោមអើយញោមវាមិនទៅវិញអញ្ចឹងរូបរាងកាយរបស់យើងដំបូងគឺរូបរាងកាយរបស់យើងប្រៀបធៀបទៅនឹងម៉ាស៊ីនដែលកែប្រែនៅគុណភាពដែលល្អឲ្យទៅអាក្រក់វិញរបស់ដែលឆ្ងាញ់ទៅអាក្រក់វិញយើងពេលហូបឆ្ងាញ់ជួបជុំគ្នាដល់ពេលឲ្យវាមកវិញអត់មានជួបជុំគ្នាទេសារមានកន្លែងបាត់បាំងណាញោមណាមានប្រគុណមានបន្ទប់ទឹកហើយញាតិញោមខ្លះទៅផ្ទះគេសត្វអុយប្រគុណអ្នកនេះស្អុយអីស្អុយប្រគុណអ្នកនោះស្អុយអីស្អុយអត់អនាម័យទេអញ្ចឹងយើងអនាម័យត្រង់ណាទៅធុងលាមកនៅជាប់ខ្លួនយើងអត់គិតទេហ៎នឹងយើងនិយាយឲ្យដល់ញាតិញោមតិចថាលោកនិយាយអាក្រក់អីហ្នឹងទៅរឿងប្រគុណអត់មានអីស្អុយទេប្រគុណអត់មានអីស្អុយទេព្រោះប្រគុណមានតែដែកមានតែសំងមានតែឥដ្ឋមានតែថ្មមានអីហ្នឹងញាតិញោមណាហេតុអីបាទស្អុយមានដឹងអត់ហេតុអីបាទប្រគុណនឹងធ្វើទុកចោលនៅកដាលព្រៃកុំឲ្យមានមនុស្សចេញចូលទៅស្អុយទេប្រគុណនោះអត់ស្អុយទេតែតែស្អុយមកពីមនុស្សយើងនឹកវាញឹកពេកអីដែរបើអានឹងយើងនិយាយអស់អញ្ចឹងញាតិញោមដើម្បីពិចារណាដែលព្រះអង្គប្រៀបធៀបថារូបរាងកាយដូចជាសត្វដំបូកជាទីដែលអាស្រ័យនៃសត្វទាំងឡាយមានកន្ទាជាដើមយ៉ាងណាមិញរូបរាងកាយគឺដំបូកដំបូងគឺរូបរាងកាយរបស់មនុស្សជាទីនៅអាស្រ័យរបស់គ្រឿងមិនស្អាតជាទីនៅអាស្រ័យនៃរោគទាំងឡាយទាំងពួងរោគទាំងឡាយទាំងពួងក៏អាស្រ័យនៅលើរូបរាងកាយរបស់មនុស្សដែរណាញាតិញោមណារាល់រោគទាំងអស់ដូចជានៅលើសត្វមានតិចតែបើមនុស្សយើងវិញច្រើនមហាសែនច្រើនណាញោមជឿចឹងអត់រងងាយពេទ្យមនុស្សឲ្យពេទ្យសត្វមួយណាច្រើនជាងពេទ្យមនុស្សច្រើនជាងហេតុអីបានជាពេទ្យសត្វតិចជាងមកពីសត្វអត់សូវចេះឈឺទេរាល់ថ្ងៃមនុស្សយើងកាត់តិចតិចលបែងតិចតិចទៅសួតតិចតិចទៅខ្លើមតិចតិចទៅប្រមាត់តិចតិចទៅល្ងឹតផ្នែកតិចតិចទៅហឹងតិចតិចទៅក្បាលជង្គង់ហើយមើលគោឲ្យអានមើលដែលឈឺតិចដែលឈឺច្រមុះដែលឈឺក្បាលជង្គង់ដែលបេះដូងដែលខ្លើមដែលប្រមាត់ដែលសួតដែលលើសឈាមដែលងាប់មកចង្ហៀងខ្លួនដូចមនុស្សហ៎ញាតិញោមមានទេអត់ទេអញ្ចឹងរូបនឹងឯងដំបូងនឹងឯងគឺជាទីនៅអាស្រ័យរបស់រោគទាំងឡាយព្រះដ៏មានពភៈព្រះអង្គបានត្រាស់សម្ដែងតគាថាមួយថាបរិជ្ជនមិទាំងរូបੰរោគកណិតធាំងបភាំងកណាំងភិជ្ជតិបោតិសន្តិហោមរណន្តាំងហិជីវិតាំងរូបរាងកាយនឹងឯងជារបស់ចាស់ទ្រុតទ្រោមក្រំគ្រាជុំវិញរោគកណិតធាំងរូបនឹងឯងគឺជាសម្បុករបស់រោគបភាំងកណាំងជារបស់ពុកជារបស់ផុយភិជ្ជតិតែងបែកធ្លាយបោតិជារូបដែលស្អុយសន្តិហោជារបស់ដែលមិនមាំទាំមរណន្តាំងហិជីវិតាំងជារបស់តែងទៅដល់នៅសេចក្តីស្លាប់ជាទីបំផុតត្រង់ចំណុចថារោគកណិតធាំងរូបនឹងឯងគឺជាសម្បុករបស់រោគដូចជាសម្បុកជ្រូកដូចជាសម្បុកមាន់សម្បុកជ្រូកជាទីនៅអាស្រ័យនៃមេជ្រូកជាទីអាស្រ័យនៅរបស់កូនជ្រូកសម្បុកមាន់ជាទីអាស្រ័យនៅរបស់មេមាន់ជាទីអាស្រ័យនៅរបស់កូនមាន់យ៉ាងណារូបរាងកាយជាទីប្រជុំចុះជាទីអាស្រ័យនៅរបស់រោគគ្រប់ប្រភេទរោគគ្រប់ចម្ពោះរោគតូចរោគធំក៏យ៉ាងនោះដែរយល់យល់ដែរព្រះអង្គឆ្លើយជាមួយព្រះកុមារកាសបៈថាមានដំបូកមួយអញ្ចឹងដំបូកហ្នឹងព្រះអង្គសម្ដៅយកគឺដំបូករូបរាងកាយរបស់សត្វទាំងឡាយដែលជាទីប្រជុំចុះនៅរោគជាទីប្រជុំចុះនៅវត្ថុមិនស្អាតនេះចំណុចទី1ចំណុចទី2ព្រះកុមារកាសបៈបានទូលសួរព្រះដ៏មានពភៈត្រង់ថាហុយផ្សែងពេលយប់ហុយផ្សែងពេលយប់នឹងសម្ដៅដល់អ្វីព្រះដ៏មានពភៈព្រះអង្គទ្រង់សម្ដៅយក
ต่าการกัดรอบบ้ามนุษย์ต่างไล่ขนมเปยยบมีนสับเพียบหอยใส่ทอมาดาเพลิงได้ยืงดอดในขนมเปยยบตัวใบจีอัดเคยเงอเพลิงอุติฮอดโดยจีโยมบ่มปุ่เพลิงโก้ขนมเปยยบอัดเคยดักเพลิงใจมาเว้แต่เคยใส่หอยใจมาซอซอสตุ้งนะโยมนะแม่นะหรือก็โยมยกจังบางมวยกันดับยกตัดดอดให้ไปแช่งดาดให้โยมตุ๊กยังจ้องเอาหอยใส่สตุ้งนั่งเองจังหอยใส่ไปยกบ่อองสำดาวแต่เลิกกะกิดรถบ้าเหมือนนู้ดูจีหอยใส่จังคลุนไอเนื้อต่ำเนตีเนื้อสำรานเลือกนายสำรานเลือกเกรย์ยังการนายยืนสำรานเดือดเลือกนายสำรานเดือดเลือกเกรย์สำรานเดือดขนมมงเมียนกาเกิดเกิดดอกกาเงียแต่คลุนไอบานเถอกาปิดไงตากาเงียไอเถอนั่งเมียนเอาไว้คละเข้าประมาณเต้าประมาณหล่อบานประมาณอักระบานประมาณกาเกิดนะเอาเถอไอกาไอเนื้อแต่สำรานเลยปนตาเกิดมวยเตี้ยเกิดตัดดอกกาเงียคลุนได้เต้าเถอเดือดไงใส่ตาทั้งไอ้สายจะทำไมไอ้เต่าเทอะไว้คลาเต่าเต่าสายไอ้ก็เต่าจุ้ยเต่าโดเต่าตื่นเล่นแจกโอนไอ้ก็เต่าดาวบอลเก่งหอยยันยงหอยเป็ดกระดาษยกไปสกรรมเพื่อประตอนเบี้ยตายกากระจังเชี่ยสัญญาโมให้เปรียบบานใบโดนเจ็บใส่ยังสอยบ่มพอดกับกระทะไอ้สายมันดังเจี๊ยสลอไอ้เต่าจัดปกเวียมันดังเจี๊ยสลอไอ้เต่าจัดมาเวียจังเอาได้ยันยงนะหรือก็มันดังเจรอกมาหอบไอ้สล้อดำไปอ่อยพลายดำไปอ่อยโกนอันต่างอ่ะคันนี้ช่างหมดมาดองกาเกิดโดยฉะนั้นเราไปยกไปได้บุคคลเหมือนตอนเถอะแต่เมียนกาเกิดสืบเพียบในกาเกิดใจนุ๊กพระองค์ท่าหอยสายไปยกนั่งจะน้อยตีปีนะยันยงนะจำน้อยตีใบหอยสายเราไปทั้งไงคือสำดาวแต่เลือกสกามาเพียบในก้าประพฤติได้ขลุ่นบานเกิดไปหลังเอกบาสันเจ็บไปหลังเอกสำไรทางอันตะเลงจะโกนเอาพนมเป็นไปลำล้างไปหน้ารูดเรียงงูตึกเรียบจำหอบหาให้ดักลอยดักกะล้างลานชนุตะเลงพนมเป็นหรือก็สำไรจะตัดไงใส่ขยมเตาบนเตะเกตเตะหลุดยีมวยได้กอดบานเชิงเรียบจำเตาอย่างเตาหรือก็ทางอันเรียบจำเตาเตาวัดเรียบจำจังหันบานเชิงยาวเตาเปลือกเกินบาสังขนมไงผมใบขนมทั้งไงปิ่มบ้าขนมทั้งไงก็ได้เนื้อโยมบานจันตุกาทเวนเอาไว้เดี๋ยวเนื้อโยมบานกระตุกนุประอังสำดาวแต่เลิกกาหอยใส่เอาเปรตทั้งไงหรือก็ใช้เอาเปรตทั้งไงในเนื้อโยมนะสมัยนโมตันีจังขยมประกาศนายชายเรียบรอบเอาสำนัวระบบเปรตกุมารกาสปะได้ปองบานตู้ซวยจุ่มพัวเปรตดอกเมียนแบบเพี้ยเมียนในสิกได้ปนังเลิกควายอย่างนั้นส้มประกงจ้าพระมหาไทยปองช่วยบำเพ็ญบำทามส้มในมณฑีสาธุสาธุสาธุอนุทัยบานใบยะเหยียดโยมนะตีมุ้ยเปรตกุมารกาสปะลูกซัวตู้ซัวปองนั้นเปรตกุมารกาสปะนั้นสลับมอกอมปีสมณะในสุทธิวิมหาปรุงซัวขนมจุ่มดอกตีมุ้ยซัวทำไมท้าเมียนดอกโบกมวยให้ดมบกนั่งบองสำดาวเลือคลุนปลาระบองมนุจังแม่นี่แม่นลูกประเจจังแม่นอ่ะขนมคลุนปลาระบองมนุโดยเชี่ยดมบกมุ้ยเมียนรุนประมาณรุนผมบุญภายในปีติเชี่ยปีจมบกปีหมอดมุ้ยปัสสาวะมุ้ยโอจาระมุ้ยดังใส่จำสู่จาระปัสสาวะนั่งโอจาระนั่นไงจังตังอ้อนั่งผมบุญดมบกคือสมบูรณ์ดอยสัตว์อาเซอร์ปื้กายสาหาวขนมดมบกสมไปแต่ปูมุ้ยกี่หาดปูเวกดมบกได้เลยเนี่ยเนาะนั้นจับปอเตอร์มาเงิดหมกได้เนี่ยเนาะบ่มสุดงอปขนมคลุนยืนนั่งก่อนมีนปื้สาหาวโดยขณีนะเนี่ยเนาะบ่การนำมีนรูปมาให้จังประไข่มาไข่มาปอนดอลลาร์ก็เติร์บบองเจ้าได้จังประไข่มาไข่มาเมินดอลลาร์ก็เติร์บแต่ชุบได้แต่เป็ดสันได้เอาแต่มีนปื้นั่งโจ้เนี่ยเนาะปึกชื่อกระบาปึกชื่อกระเปะปึกวลมกปึกชื่อจะแก่ปึกชื่อจะกงให้ยืนขบเนี่ยนักโดยชราหน้าเนี่ยโยมตามธรรมะดังเต๋อหน้าโยมนะเมียนตึกนมฝ่ายเอ็มซีเต๋อเลือดชี้มาหมาใบเตี๋ยมาหลังเงิดเน็กหมาใบเตี๋ยเต๋อเมียนใบดงริใบดงรุ่ยใบดงกระนี้หยาบไปเนี่ยโยมชราเหม็นเต๋อหน้าเนี่ยโยมจังดอกโบกยืนนั่งแมนปูตะเวกมวยนั่งเทียนเนี่ยโยมมันดังประมาณปูเวกเจี๊ยนเนี่ยโยมเนี่ยโดยเช่นนี้นู้ฝังสำนักเลือดดอกโบกตรังจะน้อยตีปีถ่าหอยไซน์นึกเปยยกเนี่ยโยมได้เลือดเปียสมกสมัยเนี่ยโยมได้เลือดรถเซมรถแซมสมกสมัยคลาสรถฮอตเปียแต่สมกสมัยรถเซมรถแซมนั่งสำรานมันลุ่ม
ดตังมองผมบุญยุบมองใบจิตพลื้บานลุ่มมาพลับพลื้เนี่ยน้องนะนั่งเปคลาบสมอกสมัยโดยซากาเกิดนั่งโดยใส่เงี้ยโยมแบบใส่วิฮาตะฮามาโยมจะนำมาไหมวิสมอกสมัยวิรอเซมรอซามไม่เงี้ยโยมมันโน่นั่งวิรอเซมรอซามโดยขณีมันโน่นาเกิดจานมันโน่นสำรานมันใส่ลุ่มเองจะนำมาเงี้ยโยมมันโน่นาแต่เกิดจานมันโน่นสำรานอ่ะใส่ลุ่มเต้ไอ้มันโน่นมันใส่เกิดดักพลึงนะว่าเงี้ยโยมเนี่ยอ่ะใส่เกิดดักพลึงไงเงี้ยโยมไอ้บัตรเนี่ยเกิดจานเราหัวใหญ่ใหญ่ติดปลายตอนนี้ติดปลายเนาะต่ำสุดลังบอกสลาต่ำมองดับปีกระดาษเรียบก็ต่ำเหมียนนายโยมนะนายโยมนะนั่งไงเรื่องสมองสมัยนั่งจะเรื่องการเกิดเวียร์หรือเซมหรือแซมหรือเย่หรือไงจานบัตรไทยยืมมันใส่จุ่มเปียกเกมใส่ไอ้บัตรจุ่มเปียกเกตีดเกิดนะโรซี่ไอซองเกอรู้ใช่ไหมเกิดนี่ข้องเกิดนู่นข้องนายโยมในอาตมาเชื่อกรุ๊ปเนี่ยสัตว์พลอกเกิดต่างหากนายโยมนะบางกันเรื่องจุ่มเปียกเกิดเรื่องไซโรซีไอ้ง่ายคละเกี่ยวถัดตัวกลุ่มนัดมนุกาณาตัวกลุ่มนัดมนุนุกิดใครแม่เนี่ยเนี่ยมโยมแม่อัดมนุตัวกลุ่มนัดมนุกิดใครมนุได้กลุ่มนัดมันตัวมนุอัดกิดใครเด้ให้แดนน้อมอ้อยมนุตัวกลุ่มนัดมาปีมนุอัดเจท่อมนุอัดโยท่อมนุตัวกลุ่มนัดมนุเจเล็บนำกระดาวงอกทำกระดาวผมปูกระดาวเต้แต่บังเล็บมนุกงอบมนุได้เนี่ยยมแม่แต่งอบแต่กระดาวเต้นั่นเนี่ยยมเจเล็บทำกระดาวเจจองก่อเจสำลักคลุนไอเจโลตึกไองอบมนุนุกแก่แต่มนุอัดเจถออัดยุลท้อมนุอัดสไลคลุนไอแก่แต่มนุตัวกลุ่มนึกปีจ้าโลกในยัยตาตบปลอมมัลไอตุลปุถุเนี่ยยมตบปลอมมัลตุลปุถุนักบันไดตาเป็นนักรบบนเหมือนเคยรบบาดเหมือนเคยแต่สลับหล่อเชียงแม่เนี่ยเนี่ยมการสำลักคลุนพีจานก็เหมือนได้เมียนปลอดได้จานแต่ใส่นะโยมนะปลอดอ่างแต่ตบปมเอาตุลปุถุเติมผักหล่อเมื่อเอาไปบัดกับวาลเนี่ยเนี่ยมั้ยตายใส่อัดเสือเรื่องผักบำบัดกับวาลเต้เอาแต่เกิดไอ้เรื่องเกิดใครพอได้เมียนแบบปนตีจองกอเลยให้งอปได้ยอนะโยมคลาสกระดาจองไปชื่อจัดแต่กอดนั่งรอเมื่อเอาไปใช้จัดเมื่อต่อยู่วันปลอดใช้จัดบอลนอตัวช่างอายุมวยตีนไอ้กึศอันไม่ยอมแม่เนี่ยยอมเนาะยอมใส่เนาะนายยอมใส่เนาะเนี่ยยอมไอ้ก็กึศอันไหมกี่เมียนไอ้ก็เมียนเต้สำคัญตกชีวิตเอาแต่รู้แหละซาโนคนเราทอยล้อเต้ไอ้นี่ดำใบเอาล้อสำลักคลุนล้อมือดำใบจะแอดจัดเมื่อจำเมื่อตอนละไอ้งอบจำเมื่อเห็นดังคลุนนะจำแต่ดังนะงอบเมื่อจำแต่ดังได้เนี่ยยอมไอ้มันควายเต้สไนฮะแล้วสไนฮะยุบวิ่งนั่งเอาตันติงติ๊กตังแบบบนเครื่องงอปดังอะไรไม่เอื้อมอ้อยเลยทนายกระดองงอปไม่เอื้อมอ้อยนอนคนนี้โหลดสเปียร์งอปไอ้ก่อเหมือนเจสไดติ๊กนายงเนาะนายงยัยเนาะมันเจสไดติ๊กซะไม่เอื้อจึงจำตังปีนู้ขนมเตี๋ยวโหดเจสไลน์เครื่องมีนซองแสก่อนได้สไลน์ซองแสโอ้ในบองเองไปมันลุยโดยตัวติ๊กไอ้เนี่ยนะตามตามโอนตามบองไอ้นกสำลักคลุนได้จะมันกิดไม่จำเชียงดอกชนามเมาเชียงมาเพย์ชนามเมาคนดมไล่บอกซองซาไอ้ก็สาหาวมาเลยนั่นเนี่ยเดี๋ยวอันนั้นยังกิดนะอันนั้นก็หาดมนุษย์ตัวกลุ่มนิดกาลนากิดดิเขากิดนู่เขาเจสำลักคลุนมนุษย์ยังโดยขณีย์แต่งจ้าแต่งขมิ้งกับไอ้ตัวกลุ่มนิดให้กาลนากิดโดยมนุษย์ใบใส่ได้ยังทำมือเวียนทมทีใบใส่เนี่ยบัดจมเรียนกีตาร์จ้ะมือเวียนทมทีใบใส่ทมทีนั่งการกึศบางยืมเวียนลงลอยไปแบบใบใส่เนี่ยโยมดังอ่ะนะโยมยัยบางโยมตาดังอ่ะปันสำคัญเรื่องโยมยัยอ่ะดังไม่จะยืมอ่ะจังพอยใส่ไปหยกให้ตีใบเช็คไปทั้งไงแล้วทำไมปราบปิดเช็คติดนะโยมนะไปคลาขนมไปหยกปรองปรึกใส่ตู้เจเนี่ยนั่งอ๋อใช้จัดมาดองนะโยมแต่เราแต่ได้กิดตาคู่หนึ่งเจปีไอเอาไปซ้อมติดเนี่ยเนี่ยไปคลาสนะเนี่ยนั่งไปนั่งปองใบใส่เนี่ยปั้นตอนใช้นะเนี่ยน้องปองใส่ห้อยตัดต่อใช้เลยเสาใส่เนี่ยจะนำมือเพลิงใช้หัดเสาใส่แม่นะเนี่ยน้องแต่ในเรื่องหลังเงยเรื่องงมด้วยนั่งห้อยยุบล้างห้อยนะใส่ล้างบานใบใส่นะเนี่ยน้องบานใช้ใส่ล้างทำมาได้มันนุ่งไปคลาสกับปองแต่กิดอัดตอนบานประพฤติวิเลียนนะได้ประพฤติวิเลียนุ่งโดยกับปองแต่ใช้จังเนี่ยน้องมนุกาณาคังเปรียบใบโดยเพลิงใช่ขะดาวนะเนี่ยโยมขะดาวดังลางประมาณองศานะเนี่ยโยมดังอ่ะลางหลังยัวประโบมัดโยมโยมวิหลังขะดาวยัวประโบมัดนะเนี่ยโยมอ่ะ
บะยืงมาซิมกระดาวละมอละมอมยอละมอมละมอมแต่มนุษย์มันลังยอจังนะเนี่ยโยมมือปะเบมอดตกกระดาวโวยยอตะตรึกปะเบมอดให้จมอกจึบหีจึบหีดังกระดาวจังนะนะโยมนะจมอกจึบหีจึบภ្នែកឡើងកំហំហើយតកំហំចិត្តឆេះហ្មែនណាញាតិកំហំទៅមើលដៃនេះក្តាប់ជើងឯនេះញ័របបោមាត់នេះក្តាប់យកទៅដល់កឆេះមែនតើណាញាតិញោមលែងមានផ្សែងហ្មែនណាញាតិញោមណាកាលនឹងអត់ផ្សែងទេពេលហ្នឹងណាញោមណាព្រោះអីព្រោះពេលខ្លះចានត្រូវបោកបោកទៅបានឯផ្សែងទៀតបោកផ្ទេចញាតិញោមមើលឆេះហ៎ញាតិញោមផ្ទះត្រូវដុតដុតទៅប្រពន្ធត្រូវវាយកូនត្រូវវាយក៏មាននេះបើយើងនិយាយឲ្យខ្លីឆាប់យល់ចាំងឯងញាតិញោមឆេះពេលថ្ងៃព្រះសម្មាសម្ពុទ្ធព្រះអង្គបានជាលោកទ្រង់បញ្ជាក់ក្នុងអត្ថន័យនឹងលោកចង់បញ្ជាក់ដល់មនុស្សពុទ្ធជនគ្រប់រូបកាលណាមានជីវិតហើយត្រូវតែឆេះដូចគ្នាញាតិញោមបាននិយាយអំពីឆេះដោយភ្លើងមានភ្លើងជាតិភ្លើងចរិយាភ្លើងជាតិនិងភ្លើងមរណៈគ្រប់រូបកំពុងតែឆេះដូចគ្នាឆេះនេះសំដៅលើការឆេះចំពោះរូបរាងកាយក៏បានឆេះដោយការប្រព្រឹត្តប្រណិប័តអ្វីមួយក៏បានឬបីដូចយើងឆេះរូបរាងកាយញាតិញោមមើលរូបយើងបើមិនឆេះទេស្មានដល់ប៉ុណ្្នឹងញោមមើលញោមបើអត់ឆេះស្មានមុខអញ្ចឹងញោមមើលមុខមើលមុខមើលសើចស្ញែងដាក់កញ្ចក់លុំមើលសើចដាក់កញ្ចក់មើលតើវាឆេះមិនវិញខ្លះឆេះមុខតាំងពីស្មាឥឡូវមុខដល់ជ្រួញថ្នាក់ហ្នឹងញាតិញោមឆេះញាតិញោមមែនអត់ឆេះសក់តាំងពីខ្មៅឥឡូវលេងទៅផេះអស់អលេងណាញោមណាណាញោមញ៉ៃណាញោមខ្លះផេះផងខ្ជូងផងលេគ្នាញាតិញោមហើយញោមខ្លះផេះទាំងអស់ហ្នឹងញោមខ្លះនៅខ្ជូងបដាប៉ុន្តែបានតាមសក់យោងនេះញោមណាហ្នឹងហើយអញ្ចឹងឆេះឆេះចំសក់សក់សឆេះចំថ្មិញថ្មិញបាក់ឆេះចំភ្នែកណែសវាំងហ្នឹងហើយគេហៅថាឆេះនីពេលថ្ងៃណាញាតិញោមណាព្រះតាមានវិភាកព្រះអង្គទ្រង់បញ្ជាក់បកស្រាយនៅសំណួរហ្នឹងដែលព្រះកុមារកសបៈសួរក្នុងចំណុចទី3ក្នុងចំណុចទី4ត្រង់តែពាក្យថាព្រាមចំណុចទី5ពាក្យថាសុមេធៈចំណុចទី6ពាក្យថាសាស្ត្រាក្នុងចំណុចទី3ទី4និងទី5ប្រគេនអនុថែបន្តទៀតណាអនុថែសសិររកន្លែងចប់យើងហ្នឹងហើយក្នុងចំណុចទី4ទី5និងទី6សូមអនុថែមេត្តាវិសេចនីសូមអនុមោទនីផន្តេបពិតព្រះមហាថែដល់ចម្រើនលោកអនុមោទនីមួយម្ចាស់បើចង់យូរខ្ញុំណាបើចង់យូរសូមអនុមោទនីបើចង់ឲ្យលោកឆាប់លោកឆាប់ចប់សូមអនុមោទនីអញ្ចឹងបាញ់មិញព្រះមហាថេរព្រះអង្គបានលើកឡើងនៅសំណួរជាបន្តរបស់ព្រះកុមារកសបៈសួរព្រះដំមានវិភាកត្រង់ចំណុចទីចំណុចទី4ចំណុចទី4ថាសុមេថាព្រាមចំណុចទី5ថាសុមេធៈនិងចំណុចទី6ថាសាស្ត្រាតើបានដល់អ្វីត្រង់ចំណុចទី4ថាព្រាមពាក្យថាព្រាមព្រះដ៏មានវិភាកព្រះអង្គបានសំដៅយករូបរាងកាយរបស់ព្រះអង្គដែលជាបុគ្គលដ៏ប្រសើរជាបុគ្គលដ៏លើសលោកពីព្រោះថាពាក្យថាព្រាមមណៈបានដល់បុគ្គលអ្នកដែលមានបាបបន្សាត់បងហើយអ្នកមានកិលេសរីងស្ងួតហើយអ្នកលះបង់នៅអកុសលវិតកៈទាំងឡាយចេញអស់ហើយហើយលោកឲ្យឈ្មោះហៅថាព្រាមហើយមិនមែនតែខ្លួនព្រះអង្គណាញាតិញោមបកគលទាំងឡាយទាំងអស់នៅលើលោកឲ្យតែអ្នកណាមានបាបបន្សាត់បងហើយជាអ្នកលះបង់នៅអំពើអកុសលចោលសូមបីញាតិញោមសៃលវ័នសៃលវតីឧបាសកឧបាសិកាក៏ដូចគ្នាញោមចង់ឲ្យបានខ្លួនទៅជាព្រាមគឺញោមលះបង់ចេញបើសិនជាលះបង់បាបនោះអត់ចេញទេមិនឲ្យឈ្មោះហៅថាព្រាមទេក្នុងន័យហ្នឹងព្រះអង្គបញ្ជាក់ថាខ្លួនព្រះអង្គឯងហ្នឹងគឺជាព្រាមព្រោះអីពីព្រោះព្រះអង្គអត់មានបាបជាប់នៅខាងសន្តានរបស់ព្រះអង្គទៀតទេព្រះអង្គអត់មានអវិជ្ជាអត់មានតណ្ហាអត់មានឧបាទានទាំងជាតិទាំងចរិយាទាំងជាតិអត់មានចំពោះព្រះអង្គទៀតទេហ្នឹងហើយដែលព្រះអង្គសម្ដែងថាពាក្យថាព្រាមគឺបានដល់ព្រះសម្មាសម្ពុទ្ធដែលព្រះអង្គមានបាបលះបង់ហើយឯយើងទាំងអស់គ្នាបើមិនទាន់លះបង់បាបទេមិនទាន់ឈ្មោះថាជាព្រាមឡើយណាញោមណាអ្នកណានៅមានបាបអ្នកនឹងនៅឈ្មោះថាព្រានពាក្យថាព្រានគេហៅព្រានអីព្រាននារីអញ្ចឹងឯងព្រាននារីបានន័យថាលឺនារីនៅកន្លែងណាមិនបានឆ្កើទៅហើយអបើព្រានត្រីលឺថាកន្លែងណាសបោត្រីកាន់មងកាន់សន្ទូចកាន់សំណាញ់ទៅកន្លែងហ្នឹងហើយអបើថាព្រានព្រៃព្រៃណាមានសត្វច្រើនមានបលាត់ច្រើននាំគ្នា
รอกอุปกรณ์รอกธนูรอกสนานังสนาวตะเปรย์นังให้ดังใบปราบพระเทวนาวอำเภอกระจังบกโกนุปะอังมันเอาชั่วห้าวถ้าเปลี่ยนเด้โลกเอาชั่วห้าวถ้าเปลี่ยนวิ่งโดยเจียกาวกะเปลี่ยนยังกาวกะเปลี่ยนคือเปลี่ยนชกแนะนำชกแต่ขนมเปรย์ดำใบจับสัตว์ปนตายทั้งไงมุ้ยบานจูบเฉมุ้ยนั่งปิดเข่ามุ้ยฟังโลกดอกขนมเปรย์ทั้งไงนั่งกลัวไอ้ดาวแต่ขนมเปรย์เราอดบานโดยซาจูบโลกไปตามเปล่าเราสัตว์บานนึกเคยแตรีเปล่ากระขมิ้นจังไรเมาปีแนะนาดิเมาปีโลกนั่งไอ้เนี่ยโยมเออเมาไปโลกนั่งไอ้รอทั้งไอ้รอสัตว์บ้านไอ้ได้บ้านจูบโลกไงในบ้านมาจูบโลกให้รอไตรรอรอสัตว์รอสัตว์บ้านจังมีแต่เมาอันปีโลกฟังนั่งไอ้ตลอดเมาวิ่งเคยโลกกับปงแต่ชันจังฮันโลกรองดำเชื่อโลกเมาไปบันบาดไว้เงียบโยมบังเอาชแก่ดังคำโลกก็โยมอ่ะกรอดำมาลังนะเปลี่ยนนะโยมบ่เปลี่ยนหมดได้แต่เปลี่ยนต้องเปลี่ยนอ่ะกรอดจังเอาดังคำโลกโลกไอ้น้อยจะโลกเนาปะทอยชนมันตอนเชียประหารยะบกโกเลยน่านะโยมเนาะแต่ชายดังรถได้ตั้งเกตั้งอัฐมาแล้วไงหลุดหัวแกก็ทากอดกอดตูเมียนก้นทำไมก็ทามันเดียวก้นมีหัวปุ๊บบ่าวสันเชียชายคำก้นโจก้นก้มคำชายวิ่งไอ้ในนั้นกอดจังไปเจ้าทาบ่าวเมียนบกโกเลยน่าประตูสลายจมพัวคล้วนคล้วนไอ้เหมือนกู้ประตูสลายจมพัวเกวิ่งได้บ่ายเจ้บ่ายประตูสลายจมวยเกวิ่งได้แม่เนี่ยยันยมไอ้จังในนี่ทำไมจังไปเจ้าทาจังไปเจ้าทาลงไปชายคำเมียนบานดังคำชายวิ่งนะรถล้างดำเชื้อรถล้างดำเชื้อไปล้างพอเท้าชายคำเหมือนดังเปลี่ยนนั่งไอ้ยกกรอบธนูรถบ้าคล้วนกรอบปลุยรถบ้าคล้วนต่อจั่งเชิงโลกจะคางสดำลูกเลือกสดำได้ช่วยจะคางช่วยเลือกช่วยตำเละสดำเลือกจอดเลือกล้างอสปอบอลโลกก็มีบานเราสังรวมไปสุดทะเลกระโดดจอมอ่ะเปลี่ยนน้องเหรอจอมเปลี่ยนชายเนาะเยอะลูกละไปเลือกดำเชื่อไอ้เมากระหอบกระหอบคำมาจากลุนไอ้งัวเต่าเกิดยังโยมนั่งอ่ะบ้าทะเลมาเลือกลุนไอ้ใบดอยเจี๊ยบกุลเนี่ยใบใดใส่ไปแจกจอบ่ายใดใส่ตัวไปจากจอลเราแม่งแต่งแต่เชี่ยตรอลับมาเลือกลวนไออย่างนะบาปนั่งก็เราแม่งเชี่ยตรอลับมาเลือกคลวนไอก็ยังหนูได้จังสมโยมต่างอ่ะคนนี้เถื่อคลวนจีเปลี่ยนกับเถื่อคลวนจีเปลี่ยนไอ้ซะเถื่อคลวนจีเปลี่ยนเนี่ยเมียนบาปแต่เถื่อคลวนจีเปลี่ยนคือเจียนเนี่ยเมียนบาปบังซัดบังให้เจียนเนี่ยริ้งเจียนเนี่ยสงวดริ้งคือริ้งเอาไว้ริ้งเน่าเกล้าสงวดคือสงวดเอาไว้สงวดเน่าจุ่มนนคือตันห้าปีคันสันดานแปรดเมียนแบบเพี้ยประอังเจียบกโกลริ้งเจียบกโกลสงวดเจียบกโกลแหละบังเด็กบาปโดยชนะประอังกำนัดคลวนประอังตัวทายเจียเปลี่ยนจังได้กับมาละกาสปะสวดตรังฉันน้อยตีบุญนั่งบานในจังให้เหยียดโยมมวยเตี้ยตรังฉันน้อยตีแปรมเปียทาสมเมธะตาสมเมธะนั่งบานดาลเอาไว้ปะอังไปเจ้าทาสมเมธะนั่งบานต่อดาวธนะเสกขะบุกโกลบุกโกลเนี่ยดาวนาวเมียนกาศักษาต่อต่อเตี้ยบุกโกลเนี่ยระซาสารแปรมระซาสารแบบใบระหอต่อดาวธนะสาวตาสักตีกี้อนาคีบาสันจีอาระฮับนั่งคือจีอาเสกขะบุกโกลบุคคลเมียนเต่าศักษาเรียนสอดไอเตเตเอาแต่ปะเรนเปียนคือเอาแต่ดักจอลคือปะเรนเปียนเลงกาดเลงจ้าเลงชื่อเลงสลาบให้ตัดดาวอ่ะมาตัดทานให้ปอนตาธนะเซคะบุคคลบุคคลเนี่ยแต่เนื้อศักษาต่อต่อเตียนนะเยี่ยมนะเมียนผมเปิลจุ่มปูผมเปิลจุ่มปูนั่งยืนรวบสาวตาปะเดี๋ยวแม่สาวตาปะเดี๋ยวพ่อสักเตี้ยเกี้ยมีแม่สักเตี้ยเกี้ยมีพ่อนะเยี่ยมนะนั่งอาณาเกี้ยมีแม่อาณาเกี้ยมีพ่อไอ้นั่งน่ะบุกโกกับปงตายประพฤติเนาะอรหัตแม่แต่เหมือนตอนปานสำไรเนาะอรหัตพ่อเนาะลายเตจังบุกโกปรำปีจุ่มปุกขังจงเนี่ยเหมือนตอนดอธนาอรหัตบุกโกเตบุกโกนั่งไอ้คือเจี๊ยบบุกโกเนาะเมียนกาศักษาเนาะเมียนกาศักษาธนะเตียนธนะสัลธนะเพียบธนะสัลธนะสมาธิธนะปัญญาหาวท้าไตรสิกขานั่งพระองค์สำแดงไปเจ้าจุ่มฟัวพระกุมารกาสปะตรังได้ท่าเปียท่าสมเมธะคือบานต่อดาวธนะเสกขะบกโกบกโกเนี่ยเนื้อเมียนกาศักษาต่อเลือกไตรเสกขะบันต่อต่อเตี้ยดำใบยังเนื้ออะไรอย่างเมียยังเนื้ออะไรอย่างพัลบานด้านเนื้อเปรียดเปลี่ยนเจตีบุพเพในตกตรังจุ่มน้อยตีปมวยเปียท่าศาสตราเปียท่าศาสตรานั่งแปลท่าเครื่องอวบจังเครื่องอวบในสำดาวต่อเลือกปัญญา
มีแต่ปัญญาเตกือเจียสัสตราวดรอบบกลเนี่ยปะเดบัตถอเนี่ยแต่ทั่วดมนาชลองกัดดอกขนองซองซาดอกวัดพระดมีนแบบเพี้ยพระองค์สำดาวตัวยอกปัญญานี่กือเจียเครื่องหรือก็เจียอวดดำใบนังกับชกาเนื้อสิกะได้ตกต่างลายต่างปวงมีนเชี่ยติดตกเชียร์ตกเชี่ยติดตกแม่ระนาตกพระองค์สำได้ยกเนื้ออวดคือปัญญาศาสตราคือปัญญาสำรับฉบังจืดมวยนั่งเกล้าสำรับฉบังจืดมวยนั่งตอนนะฮะสำรับฉบังจืดมวยนั่งอุปาเตียนจังบกกลเนี่ยได้เคยฉบังเนื้อจะต่อราระยะสักตะดอยอ่อมนัยในปัญญาเฉเนี่ยกับชกาตดอยสเพียบแบบนะประดมียนประเพียโลกเอาชมวนเอาปัญญานุทายเชียสสตรานเอาขนมในนี่จังขยมประกาศน้าชลัยมีนจำนวนตีบุญจำนวนตีพรำนึงจำนวนตีผมมุ้ยมีนในสิกใดปัณณ์เลยคว้าอย่างนั้นสมบุกมจ้าพระมหาไทยปองช่วยผมเป็นเหมือนแท้สมในมนตรีสาธุสาธุอนุทัยบางยังสับปะทอนยังสมัยการเปรียปองคงนั้นให้เปรียกมาดกาสปะปองคงนั้นได้แต่การได้โลกสมัยนู้ข้อปรัชนานั้นเปรียกโกมาดกาสปะอัตตอนบ้านสมรักเปรียดหอนเตเปรียดมีนบุพีปองดอกปรัชนานั้นโกมาดกาสปะปรังสนับเอาจำโดยยกเจ็ดตกดักเฮยโยกกายจำนั้นตัวพระต่อสุทีวิมหาพรมนี้เปรย์อันเถวันวิ่งนั่นยังยมนะนั่งตำนานเรื่องนั่งต่อสนับจังบันโยโจเจ็ดให้บ่สันจีอัดสนับจังอัดโยโจเจ็ดเด่นนั่นยังยมธรรมดาเนี่ยน้องเปียถาเปรียมขนมฉนดปรัชนาตีบุญนั้งสำดาวเลิกกาบันสาบองหนึ่งบาทเตียงปวงบันสาเจ้าบันบองเจ้าหนึ่งบาทเตียงปวงบาสันเชียมันโน้มันตอนบันสาบองหนึ่งบาทเตียงปวงเต้มันชมุกทายจีเปรียมไหลกาหลักมาโดยตัวตอนเรียนทอตอนบุหัตมาลือเปียถาเปรียมนั้งใบโดยตาจุลจุ๊ะมาเกิดแต่จังกันเนี่ยน้องแบบดาวแต่ส่งเกเปรียมนั่งอย่างนี้ไงเปรียมนั่งอย่างนั้นอย่างนั้นตามปัดเปียถ้าเปรียมเปรอะดมีนแบบเพียบองลุกเลิกถ้าเปียนุกโดยแต่ทากดจังปรุงแต่ทากดกำปองแต่บ่มบ่อบ้องบ่มสาบ้องในบาดเตียงปุ๊บชั่วโมงถ้าเปรียมขยันเงียบเดียวอัดล้ออัดมีนักรอยนะนายงเนาะเปียล้อสองเปียแต่เปรียมคล้ายคล้ายเปียแต่เปรียนเลยแต่เปรียนเดรีนั่งไงจังเปียแต่เปรียนต่ำไรเปรียนใส่ใส่นั่งคือจีเปียมันล่ะยืงนั่งบ่าสั้นยืงกับปงตาบ่นดอนเลยบ้ายืงนี่มันชั่วถ้าเปรียมเตะยืงแล้วเนี่ยยมสอบไงเถอะบ้าไปเถอะบ่นเถอะบ่นดักไมโครเถอะบ้าดักไมโครอ่ะเตะเถอะบ่นนั่งจังไอ้เกดังมันอุ้มยืงมันเนี่ยไปเถอะบ่นปราถนาดำใบไอ้เกดังหายเกสอสายเตะบ่นกับทันโดยขณีบ่าเกสอสายได้ใหญ่ส่งกอดใจกับท่านจราโนจราจังขยมต่างเธอบอลมาได้ติดโจมเพลตกีตาซ่าโจมเพลตนั่งไงเนี่ยโยมบางกีตาหึ่งใหญ่ส่งกอดใจกับท่านกีดักสัตว์มาเลี้ยนใหญ่ดักตะเพียมปอนไม่เธอบอลกันตามสักทีอ๋อสำหรับกีเด็ดเนี่ยโยมให้บาสันยี่เกย์ปากกาตะโลกใหญ่ก่อปีเมินเรียลอ๋อไปเจ้ให้บางกีร็อกเนี่ยดอกเนี่ยอัดเคยใหญ่ก่อนนั่งคังกีตาบังยะอาจารย์การปิ่นยิ้มเอาไอ้ปลายมันโอ้ดอกดักชั่วโมงกับไอ้คือชั่วโมงไอ้ติดนายโยมเนาะแม่เนี่ยโยมทุกบอลบานบอลนั่งโยชั่วโมงบานบอลนั่งอัดโยชั่วโมงนั่งทำไมดังไอ้โยมกัดครูนายทั้งปันเปคลายจังไอ้เนี่ยโยมยื่นมือสังคมกันปุ่ยเชียยื่นสังคมขมายยื่นเนี่ยโยมทุกบอลสัตว์ตาดักไมโครมาชั่งทุกบอลบานประมาณดองทุกบอลมาดองปีดองดักไมโครไปเชียร์แต่ขยมบานเถอะบ่นจะได้เปลาก็มันไม่ห้ามไมโครมาได้เปลได้ชีกีโลลาได้เกเปเดี๋ยวหกเครื่องสว่างไม่ก็ห้ามไมโครมาได้ฮะเนี่ยโยมโดยสารไอ้โยมอ่ะโดยสารอำเภอนู้นคืออำเภออ่ะกรอบมันนู้นมันโจเจ็ดเถอะมันจองบ้านมันจองไอ้เกดังปันท้ายขณะเปลได้มันจองไอ้เกดังบ่าสั้นเชียร์ครูนัยเถอะครูนัยนั่งเนี่ยดังครูนัยยังนามิงสลายบอลโจจัดบอลจังอุดเกยังนาบาปกอดเตอร์เต้คอมบันซาบอลเจ้าโดยคเน่ดังเหนียวยมบาดพเนกานาเกล็ดกัดโตสะจึงชาร์ตเอาคางซอกเรียกแกจึงไอไปคางกอดโมหะจึงจอบเลยคางละงงโยนโรรีนเรตเนโจลปรังเกล็ดต่างอ้อนั่งนอนเล็กลงเกเตาทานสู้ออยรอห้องเนี่ยพองอับใบพุ่มซอมได้หรือเตะเกเตาทานสู้ไอ้ตัวแปรซอมไหม
จับมาซ้อมซ้อมมาแล้วเกิดทำให้จะเลิกดังเนี้ยโยมอ่ะบางพเนกาณาเปลี่ยนกิเลสกันมนุษย์บางเปลี่ยนคือกิเลสกันบางการจะมวยโกนการจะมวยจังบางการมวยเจ้าการจะมวยโกก็มีนะโยมนะบางการจะมวยโกการจะมวยมันบางมวยมันมวยเตี้ยมวยจุกไปแต่บางกาณาบางเปลี่ยนกิเลสกันเนี่ยโตแสจึงชาอาคางสอบดังเนี้ยโยมโตแสนั่งจึงชาตินะเนี่ยโยมดังอ่ะโตแสจึงชาอาคางสอบโตแสนั่งจึงชาตินะสวัสดิ์ชาติจึงชาตินะเนี่ยโยมดังอ่ะว่าจึงชาติจึงลอยจึงคลั่งกรอนมาโตแสนั่งอุดครูนายกรอนมาหลุดเนี่ยได้ชูขณีมันได้ดักเปี่ยแต่ครูนายอ่อนเนี่ยนะโยมนะแมนแมนหลุดใหญ่ถลอกชูขณีเป้ได้ยืนชูขณีบกโกลก็นั่งบกโกลขอบกโกลก็กำปองแต่จีหมัดหมัดตึ้งบกโกลขอก็จีหมอกหมอกหมอกเนี่ยแต่ปีเนี่ยนั่งกำปองแต่ประกวดไปเจนเอาสำเร็จตาเนี่ยนะประกายจีจีเนี่ยนะให้ดำใบจ้องไอ้เกดังแต่ขยมนี่จีเนี่ยเต้าเหมือนแมนลูกยีนุ่งเนี่ยเต้าเด็กแมนบกโกลมวยนุ่งได้จ้องไอ้เกจะซาแต่เนี่ยยีนี่เกเต้าซ้อนนั่งไอ้จีเกได้แต่ยีมวยเตี้ยกันจังเนี่ยจ้องไอ้เกจะซาแต่ขยมนุ่งแบบกรวนได้ปากไก่เจได้ขยมไปตรำเตาได้เป็นนังจึงชาดโดยขณีนะยมนะเอาแต่เมียนโตสะจึงชาคือเอาคางซอปปากไก่ซอปปากไก่คังปากไก่โตสะนังจึงชาได้จังบันอนุทัยโลบเจียบันมิงตะบัดชกไก่คำกลมคำชกไก่วิ่งนะยมได้เคยเนี่ยคำชกไก่วิ่งเนี่ยอัดเมียนได้การนาชกไก่คำรถเตยมกลมคำชกไก่วิ่งประหยัดระบุเจียงมดนะเนี่ยยมดังอ่ะจังเปียจ่าลงยัยมั่งเขาได้ยังบ่เคยเกะคังอัดตรอมสั่นเนี่ยยมมนุษย์เป้คังอะทำไมชื่อบ่ตาตามเศร้าใจคือเนี่ยบ่ยี่ยี่ใจมาเปิดตอนโกงเปียมามาเต้นะโยมนะปันแมนโยมเนี่ยบอดสันตรีนั่นเต้เนี่ยบอดสารบันนู่นเต้นั่นไงบ่ยี่ปีใจคือเนี่ยอัดโกงเปียมามาเต้ให้เป้ใจตัดไซคอลังปันปันไม่ได้ยังโยมเนี่ยนะโยมนะใจลังปันไม่ได้ตัดไซคอคลังโอ้ยคลังหูจะไปใจงูถึงหอบมาได้กรอนไอ้นั่งเงียบโยมนะโยมกรอนไอ้กูยังห่อนั่งอ่ะจังโตสะนั่งจึงชาอาคางสอบจีกันแต่คลังกีสอบกันแต่คลังจังไอ้กีสอบอ่ะจังไอ้กีสอบอ่ะอาเต้ให้บอกอาเต้เงียบโยมต่างอ่ะปรัชนาดำใบอ่ะจีกีเตี้ยตัวก็ปรัชนาดำใบกัดโนโตสะแฉ่งกัดใจโยมตุกโนนั่งนะโยมนะมวยเตี้ยโตสะจึงชาอาคางสอบเรียกแกจึงไอไปคางกวาดเรียกแกสกอเลสกอเรียกแกตมเรตรากวบจัดมันเต้าตมห้องเนี่ยโยมมนุษย์คลากวบมันเต้าเดรียแกเรียแกตมเรตราจองบ้านกวบจัดอัตราเลยยังสังเกตเมื่อเนี่ยโยมคลากวบจัดมันเต้าเชี่ยไปเสะมาได้กันแต่เช็คกวบจัดกันแต่มันเต้าดังอ่ะไม่เนี่ยโยมนั่งใหญ่ๆมาดองเตี้ยได้ใหญ่เลยไม่เช็ดแต่ช่างเอาปรุงเมียนโกนคลาเมริกาปราบธรรมะได้ได้ก้นไม้กันนะกันแต่เช็คกันแต่ปะบะกวบดังอ่ะไม่ไม่จ่อช่างเอาได้นะโยมเนาะคลุนกันแต่จะจัดคำจะเอาหนักปัญญาปัญญาบนรถแต่ดามบากรถแต่บากจัดรัวรบกโดยขดามเวียนได้ป่ะฉันเปย์คลาเรียกแกจึงไอไปคางกอบกอบจัดอัตราเต้บานหมดตัวอัศรดับมุ้ยอัศรดับปีใจมัดจ้องบานเตียดนั่นยงเนาะบานเตียหล่อม้านอดจ้องบานเตียมุ้ยเตียดบานลอยดับมือม้านอดจ้องบานดับมือไทยเตียดบานได้มาให้ตาม๊อกนอจ้องบานมาให้ตาติดบานประปนมวยม๊อกนอจ้องบานมวยติดนะโยมนะแม่นะเนี่ยโยมแม่นๆนังไอ้จังเรื่องนังเนี่ยโยมกูเกิดนะโตสะเรียกแกจึงไอ้ไปคางกวบโมหะจึงจวบเลขคางละงงโมหะนะจวบเลขคางละงงละงงพอดเนี่ยมีโมหะเนี่ยโยมเอาแต่มนุษย์วงเวงคือมนุษย์นู้นหาแต่มนุษย์ละงงง่ายโยนน่ะโดรีน่ะเรียกเนี่ยโจดปรังเกล้ตังอ้อนังนอมเล็กลงเกตุสถานสู่อรหังเนี่ยพองอบายพุ่มสมได้หรือเตะสมสมโยมกิดคลุนไอ้นะโยมนะนี่ขนมจุนนักแต่ตรองปีแต่ถ่ายจุนนักตีบุญคือเปรียมแม่นี่ยังเปรียมมันไหมนะจุนนักตีแปมสมเมถะสมเมถะเราขนมตีนี่เปรียดมีนแบบเพียตองตรงชลายตอบจุนมวยนังเปรียกมาดกาสปะเราขนมสมนัวตีแปมนังคือสำดาวเลือกาศักษาหรือบ๊อบเปรียเศคะบุคคลบันในแต่เนี่ยแต่เนากลมปุ้งแต่จอบกาศักษาศักษานั้นปราณบัตทอพ้องศักษาพ้องเนี่ยโยมเมียนใส่แหละศักษาเมียนสมาธิศักษาเมียนปัญญาศักษากลมปุ้งแต่ปราณบัตศักษาสั่งกลมปุ้งปราณบัตเพียวเนียกลมปุ้งปราณบัตเนาปัญญาจะนักตีประมวยคือศาสตร์สำดาวเลือบุคคลแต่เมียนปัญญาจิตรมเลิงเนา
จมน้อยในกระไดหลงงงโฟลคืออะวิจีโปรยงจวบดอยอะวิจีนังไอ้สิกระไดหลงงงบอสัตนะโยมนะสิกระไดหลงงงนังจวบหรือกลจมวยสัตโลกนังจวบวัดดะแมนเทนประหารได้ยะบกคนแรงหลงงงง่ายเนี่ยโยมหายรู้จักตกแต่งปวงบานรู้จักนตกแต่งปวงดอยปัญญาปัญญานี่คือบ่มพลื้อดอยจนครบไปสวัสดีญาบัมพลือตรำแต่เปย์ไงจันปิงบอร์ไม่บัมพลือเปย์ยุบรีไอแปรท้อแสนละอเลลบบัมพลือไงยุบอัดบังแหลสมัยบัมพลือดอจุนเนี่ยประเพณละอกูรบแปรท้อสันซอมบาร์ไม่สลับเติมเมียนชมุดรู้นิ่งเมียนในตัวจับพบไม่มันใจเงาะเง็ดนั่นเนี่ยโยมสลับกับจราอันเตอร์สลับเติมอัดเงาะเง็ดเต้ดังเอบัดปังประหัติพลือดเปรตไงเปรตได้ประหัติเล็กแรงพลื้อแม่เนี่ยปังประจันพลือดไงขนาดไงระนกอัดพลือตีปังไอปังประทอนักพลือละอ้อแต่งไงแต่งยกอัดบังแหละสมัยตายบังพลือดจุนเนี่ยประพฤติละอ้อกูรบประทอนังสันซอมบาดไม่ได้หายเนี่ยนุสลับเติมมีชมุดรวมในกับมีในหายไปจับพบทำไมมันใช่เงาะเงิดแม่ส้มแอนโมตันีกระทอระบังยมกันนาธรรมะเพียบจมวยประหานุทัยอมปีปรสนาเตียงดับพรำรบบสุทธิวิหารพร้อมได้สู้กบมาดกาสปะให้กบมาดกาสปะบานมาตัวสู้ประดมีนแบบเพี้ยสมบัญชับประทอปนัยสันรอปัญหาข้อสกองอมบานมาดกาลาดอยอาเจตนาสมประกาศนาประคมแจกปุตบอดสัตต์ต่างอ้อประเมตตาหนึ่งเมตตาเชียร์ไส้อภัยโตดาวศึกได้อานุครุจมพวกประทอมากระทักแนสมได้มาทอพองสมประเกณฑ์บอลกุศลลงมาจากกรุปองจุนบอลกสัลปุตบอร์ดสัตต์ต่างอ๊อกนี่กรุปตึงตีกรุปแมจจะแทนสลับนาตีนิสดับตามสมเลงท้อสมบานบอลบานกสัลบานปัญญารู้จักตกต่างพวกบานนับเปลี่ยนเปลี่ยนสมอนุโมทนีอนุโมทนีบอลอนุโมทนีแม่พอลอนุโมทนีอย่างสังกเป็นสมัตตาทอเทศนะสมได้ยมปีประวัติกุมารกาสปะสอนมอตัสเลปันเซนเอบังខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា នាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា